జై ఏకలవ్య జై ఎరుకల ఎస్సీ వర్గీకరణ బిల్లుతో పాటు ఎస్టీలలో కూడా ఏబిసిడి వర్గీకరణ ఈ లోక్సభ బిల్లులో ప్రవేశపెట్టాలని మేము ప్రముఖంగా డిమాండ్ చేస్తా ఉన్నాం. తెలంగాణ రాష్ట్రం లోపల ట్రైబల్స్లలో ఎస్టీలలో 33 ఉపకులాలు ఉన్నాయి. 33 ఉపకులాలలో 2-3 కులాలు ఈరోజు రాజ్యం వెళ్తూ ఉన్నాయి. అన్ని రంగాల్లో అభివృద్ధి చెందుతూ ఉన్నాయి. వాళ్ళు అధికంగా ఉండడం వల్ల, మేము అత్యల్పంగా ఉండడం వల్ల వాళ్ళతో మేము పోటీ పడలేకపోతా ఉన్నాం. మా పిల్లలు చదువుకున్న ఉద్యోగాలు వస్తలేవు. మరి జాతీయ పరీక్షలైనటువంటి గేటు, జేఈ మెయిన్స్, అడ్వాన్స్, నీట్ లాంటి జాతీయ పరీక్షల్లో కూడా మా పిల్లలు ఈరోజు ఉత్తీర్ణత సాధిస్తలేరు. వాళ్ళతో పోటీ పడలేకపోతా ఉన్నారు. కాబట్టి ఈరోజు రాష్ట్ర కేంద్ర ప్రభుత్వాలు కూడా 2-3 కులాల్ని ఈరోజు గుర్తిస్తూ ఉన్నాయి. వాళ్ళ సంస్కృతి సంప్రదాయాల్ని గౌరవిస్తూ ఉన్నది. మరి ఆ సామాజిక వర్గమైనటువంటి ఆదివాసీ ఎరుకల సామాజిక వర్గం సంస్కృతి సంప్రదాయాల్ని గుర్తిస్తలేనటువంటి సందర్భం. కాబట్టి ఎస్సీ వర్గీకరణతో పాటు ఎస్టీలలో కూడా ఏబిసిడి వర్గీకరణ జరగాలని చెప్పేసి మేము ప్రముఖంగా డిమాండ్ చేస్తూ ఉన్నాం. ఎస్సీ వర్గీకరణ బిల్లుని అసెంబ్లీలో తీర్మానం చేసి పంపించడం జరిగింది లోక్సభకు. కానీ సామాజిక కోణంలో ఆలోచన చేసి ఈరోజు అన్ని వర్గాలు, సంపన్న వర్గాలు ఈరోజు అభివృద్ధి బాటలు నడవాలని చెప్పేసి ఒక సామాజిక వర్గ కోణంలో ఆలోచన చేసి ఈరోజు కేంద్ర ప్రభుత్వం ఇప్పుడు జరగబోయే లోక్సభలో కూడా ఎస్సీ వర్గీకరణ బిల్లుతో పాటు ఎస్టీ వర్గీకరణ బిల్లు కూడా ఎస్టీలలో కూడా ఏబిసిడి వర్గీకరణ బిల్లును ప్రవేశపెట్టి ఆమోదించాలని చెప్పేసి మేము ప్రముఖంగా డిమాండ్ చేస్తా ఉన్నాం. జై కుర్రు, జై ఏకలవ్య.